พี่น้องจ้า มื้อนี้ก็พบพ้อกันคือเก่าเนาะจ้ะเนาะ ช่องพ่อชนน้องนุ้งนิ้งจ้า มื้อนี้ก็กับข้าว มาเฮ็ดกับข้าวเช้าเนาะจ้ะเนาะ ดูกับข้าวมีหยังกินเนาะจ้ะเนาะ หม่ำจ้า ไส้อั่วหม่ำ แล้วก็อันนี้ก็หยัง ส้มเนื้อเนาะจ้ะเนาะ กับเนื้อย่าง อันนี้ก็แจ่วเหนียวจ้ะพี่น้องจ้า ส่วนนี้ก็คือหมกเขียดข่าค่ำเด้อจ้า พี่น้อง หมกเขียดข่าค่ำใส่ต้นหอม หอมบั่วกับผักชีลาวเนาะจ้ะเนาะ มาแซ่บๆนำกันเด้อจ้ะพี่น้อง ยังอีกอย่างหนึ่งเนาะจ้ะเนาะ ยังบ่ทันแล้ว นี่ก็คือต้มหอยเดือจ้า กำลังจะเดือดเนาะค่ะเนาะ เบิ่งนำกันเลยจ้า สุกแล้วจ้า ตักออกเนาะ ตักออกแล้วก็สิจิ้มออกแล้วบัดนี้ จ้ะ มาแต่ก็สิมาจิ้มเนาะจ้ะพี่น้องจ้ะ หอยเดือ เป็นหน่วยใหญ่จ้ะ จ้ะ นี่ หน่วยนี้หน่วยใหญ่ค่ะ นี่ เสร็จเรียบร้อย อันนี้ก็สิมาหมักรสดีนะคะพี่น้อง ใส่รสดีลงไป ให้เพิ่นนัวเนาะจ้ะเนาะ สินำไปย่าง คนเข้ากัน แล้วก็สินำไปย่างเนาะค่ะเนาะ ค้างไฟจักหน่อยหนึ่งเนาะจ้ะเนาะ นี่จ้ะ จ้ะ ใส่ไฟอ่อนๆนะคะเนาะ ใส่ถ่านบ่หลายจ้ะ ใส่ถ่านหน่อยหนึ่ง ให้เพิ่นแหมๆ แบบบ่มีน้ำ ให้เพิ่นสะเด็ดน้ำนะจ้ะ นี่ หอยเดือย่างก็สุกแล้วเรียบร้อยแล้วจ้ะพี่น้องจ้า นี่จ้ะ มา มา มากินหอยเดือย่างนำกันเด้อจ้ะเด้อ เอา สำหรับคลิปนี้ก็เอาไว้พอส่ำนี้นะคะเนาะ พบพ้อกันใหม่คลิปหน้าเด้อค่ะ เข้ามาแล้วกดไลค์ กดแชร์ กดติดตาม เป็นกำลังแรงใจให้นำแหน่เด้อจ้า สวัสดีจ้า